ดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอถวายความเคารพ พระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม จุ่งได้บังเกิดมีแก่ต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน ในระบบคลื่น FM 104.50 เมกะเฮิรตซ์ ในเมื่อค่ำยามเย็น ในวันนี้ อาตมาภาพต้านพระครูปัญญาสังฆการ ก็ได้มาปะปบดำเนินรายก๋านกับต้านผู้ฟังตังหลาย ในรายก๋านสาระธรรม เสียงธรรมวัดสลีโสดาพระธรรมจาริก ในเมื่อค่ำยามเย็นวันนี้เป๋นวันอังคารตี้ 12 เดือนพฤศจิกายน พุทธศักราช 2567 ได้เวียนมาบรรจบครบเถิงเวลากาละของเสียงธรรมวัดสลีโสดา ในคลื่น FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน โดยมีต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานีวิทยุคลื่น 104.50 เมกะเฮิรตซ์ สถานีวิทยุธรรมะคณะสงฆ์จังหวัดเจียงใหม่ และเป๋นเจ้าอาวาสวัดฝายหิน ตี้ได้ถวายเวลาหื้อกับตางวัดสลีโสดาพระอารามหลวงในวันนี้ ญาติโยมตังหลาย วันนี้ก็เป๋นแถมวันนึ่ง ตี้ทุกท่านก็ได้มีโอกาสได้สร้างบุญสร้างบารมีกั๋น บางวัดบางแห่งก็มีก๋านทำบุญถวายกฐินตาน ทำบุญต๋ามกาลทาน ได้เวียนมาบรรจบครบรอบเป๋นปี๋นึ่งครั้งนึ่ง และก็เป๋นช่วงกาลตาน ก๋านหื้อตานมีจ๋ำกัดก๋าลเวลา หลังออกพรรษาแล้ว 1 เดือน ก็กิ๋นตานกั๋นไปในกฐินตาน ก็จะไปสิ้นสุดกั๋นในวันเดือนยี่เป็ง วันเพ็ญเดือนยี่ หรือเดือน 12 ของตางภาคกลาง และก็จะมีประเพณีต๋ามมาแหมอันนึ่งก็เป๋นประเพณีเดือนยี่เป็ง ญาติโยม เดือนยี่เป็ง เป๋นประเพณีอันยิ่งใหญ่แห่งดินแดนล้านนาไทย ยี่เป็งตี้จะมาเถิงกับหมู่เฮาต้านตังหลาย ในวันตี้ 15 พฤศจิกายน พุทธศักราช 2567 ก่อนจะไปเถิงสาระนั้นก็จะได้นำเอาสุภาษิตโบราณล้านนาไทยเอามาปั๋นมาฝากปี้น้องต้านผู้ฟัง เปื้อได้ระนึกกึ๊ดเติงหายังกำสอนของบรรพชนบรรพบุรุษของเฮาต้านตังหลายตี้ได้ก๊อนไก๊เอาไว้เป๋นกำสอน มีบทตี้ว่า คนเราเมื่อรักน้ำส้มว่าหวาน ใจ๋บ่เจยบานน้ำต๋าลว่าส้ม คนเฮาเมื่อฮักน้ำส้มว่าหวาน ใจ๋บ่เจยบานน้ำต๋าลว่าส้ม คนเฮาเมื่อฮักน้ำส้มว่าหวาน ใจ๋บ่เจยบานน้ำต๋าลว่าส้ม คนเรานั้นตอนรักกั๋น ขนาดน้ำส้มยังว่าหวาน พอจิตใจไม่เบิกบานไม่ยินดี ข้าวแล้ว น้ำตาล แม้แต่น้ำตาลก็ยังเปรี้ยว อันนี้เป๋นความหมายของสุภาษิตล้านนาไทยตี้ได้นำมาปั๋นฝากในวันนี้ เมื่อรักกั๋นอะไรก็ดูดีไปหมดนะ ขนาดน้ำส้มก็ยังว่ามีรสหวาน หากได้ชังกั๋นอะไรก็ดูไม่เข้าท่า แม้น้ำตาลยังว่ามีรสเปรี้ยว คนเราเมื่อฮักน้ำส้มว่าหวาน ใจ๋บ่เจยบานน้ำตาลว่าส้ม สิ่งตี้เกยงามลวดหลามเหลือกล่ม ไต่ต๋ามอารมณ์แตกม้าง มนุษย์ญิงจายก๋ายเป๋นไม้ฮ้าง มาแหงแตกบั้งเพตา ขันติข่มไว้ใฝ่ใจ๋ฮักษา สัมพันธนาปิยากุ้มเฒ่า คนเฮาเมื่อฮักน้ำส้มว่าหวาน ใจ๋บ่เจยบานน้ำตาลว่าส้ม สิ่งตี้เกยงามลวดหลามเหลือกล่ม ไต่ต๋ามอารมณ์แตกม้าง มนุษย์ญิงจายก๋ายเป๋นไม้ฮ้าง มาแหงแตกบั้งเพตา ขันติข่มไว้ใฝ่ใจ๋ฮักษา สัมพันธนาปิยากุ้มเฒ่า คนเราขณะตี้ฮักกั๋นอยู่ น้ำส้มตี้มีรสเปรี้ยวก็ยังชมว่าหวาน แต่คราใดตี้ได้ชิงชังกั๋น ขนาดน้ำตาลก็ยังบอกว่าเปรี้ยว สิ่งตี้เคยงดงาม พลอยตี้จะพินาศมลายหายไป เพราะปล่อยใจ๋หื้อเป๋นทาสของอารมณ์ จ๋นเกิดก๋านแตกแยก มนุษย์ญิงจายก็เลยต้องก๋ายเป๋นไม้ร้างลาและร้าวฉานในตี้สุด ทางตี้ดีควรใช้ขันติธรรม ได้ใช้ขันติธรรมข่มไว้ พร้อมใฝ่ใจ๋ฮักษาสัมพันธภาพให้ยืนยาว จะฮักกั๋นไปตราบนานเถิงแก่เถิงเฒ่า คนเราเมื่อฮักน้ำส้มว่าหวาน ใจ๋บ่เจยบานน้ำตาลว่าส้ม สิ่งตี้เกยงามลวดหลามเหลือกล่ม ไต่ต๋ามอารมณ์แตกม้าง มนุษย์ญิงจายก๋ายเป๋นไม้ฮ้าง มันมาแหงแตกบั้งเพตา ขันติข่มไว้ใฝ่ใจ๋ฮักษา สัมพันธนาปิยากุ้มเฒ่า คนเฮาเมื่อฮักน้ำส้มว่าหวาน ใจ๋บ่เจยบานน้ำตาลว่าส้ม ก็เป๋นสุภาษิตเอามาปั๋นมาฝากปี้น้องต้านคนฟังในโต๊ะรายก๋าน สาระธรรมยามเย็น เสียงธรรมวัดสะหลีโสดา พระอารามหลวง พระธรรมจาริก ในต้นรายก๋านนี้ก่อนเนาะ ปี้น้องต้านผู้ฟังตังหลายก็ได้สดับฮับฟังสุภาษิตโบราณล้านนาไทย เอามาปั๋นมาฝากกั๋นไว้ในต้นรายก๋าน ก็เอาไว้เป๋นข้อคิดประจ๋ำจิตประจ๋ำใจ๋ แล้วก็รำลึกนึกเถิงกำสอนของบรรพชนของเฮา ป้ออุ๊ยแม่หม่อน ก็เอาไปใจ๊เกิดประโยชน์ในก๋านใจ๊จีวิตประจ๋ำวันได้ อาตมาได้เล่าอู้ไปในต้นรายก๋านว่าช่วงนี้ก็ได้ยินเสียงบอกไฟ เสียงบอกทบประทัด บอกไฟจี้ฮีด ดังกั๋นไปทั่ววัดศรีโสดา หรือว่าในเมืองเจียงใหม่ ตุ้มตุ้มตั้มตั้ม ก็เป๋นสัญญาณเถิงว่าเดือนยี่เข้ามาเถิงแล้ว ซึ่งจะมาเถิงเดือนยี่เป็ง อันเป๋นประเวณีอันดีงามของดินแดนล้านนาไทย อันยิ่งใหญ่อีกประเพณีนึ่งตี้ได้สืบทอดกั๋นมาตั้งแต่โบราณกาล เป๋นวันเดือนยี่ของล้านนาไทย ซึ่งก็ตรงกับวันเพ็ญเดือน 12 ของภาคกลาง ในภาคกลางนั้นเปิ้นก็จะมีก๋านลอยกระทงตี้ได้จัดได้ขึ้นกั๋นไป ส่วนตางเหนือเฮาก็จะมีก๋านปู๋จาผางประทีป โคมไฟ และก็สีสายต่างๆ นานาตี้เป๋นประทีป เป๋นโคมไฟ โคมว่าว โคมลอย อะหยังต่างๆ เหล่านี้ ตี้เป๋นปื๊นบ้านล้านนา โดยเฉพาะผางประทีปเนี่ย เป๋นเอกลักษณ์ในช่วงเดือนยี่เป็ง แล้วก็มีโคมไฟ ว่าวไฟ ว่าวควันตี้เปิ้นได้ทำกั๋นในช่วงป๋ายฤดูฝนต้นฤดูหนาว ก็เป๋นอากาศอันดี ท้องฟ้าก็ปลอดโปร่งโล่งสบายจิตสบายใจ๋ ได้เป๋นก๋านปู๋จาประทีปโคมไฟ ประทีปโคมลอย ผางประทีป หื้อสว่างไสว ตังปื๊นดินขึ้นไปบนฟ้าเปื้อปู๋จาพระเกศแก้วจุฬามณี บนจั๊นตาวติงสา ดาวดึงส์ และก็บางต้านก็ถือว่าเป๋นก๋านลอยเคราะห์ สะเดาะเคราะห์ เปื้อหื้อเกิดความเป๋นสิริมังคละแก่ชีวิตของเฮา เดือนยี่ก็แป๋ว่าเดือนสองนะ เป็งก็หมายถึงวันเพ็ญนะ พระจันทร์เต็มดวง ดังนั้นก็หมายถึงประเพณีเดือนสองเพ็ญ หรือว่าเดือนยี่เป็งเนี่ย ก็เป๋นก๋านปู๋จาสักการะของคนล้านนา ต้อนฮับก๋านเสด็จขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้ลงมาจากจั๊นดาวดึงส์ ตาวติงสาเตวโลก ก็มีก๋านปู๋จาผางประทีปโคมไฟ ได้จัดหน่อกล้วยหน่ออ้อยจ้อน้อยตุงใจ๋ในวัดวาอารามต่างๆ แต่ละแบบแต่ละอย่างก็จะมีของปื๊นบ้านล้านนา นอกจากนั้นก็มีก๋านลอยกระทงเข้ามาเพิ่มเติม ก๋านปู๋จาคงคาแม่น้ำสายน้ำนะ ในนาตีสายน้ำ ซึ่งก็เป๋นประเพณีอันยิ่งใหญ่ของล้านนาไทย ดินแดนอันไปด้วยวัฒนธรรมของปื๊นบ้านล้านนา จุดผางประทีปปู๋จาพระรัตนตรัย จุดโคมไฟประดับประดาตกแต่งวัดวาอาราม และก็จุดป่อยโคมลอยขึ้นไปสู่ท้องฟ้านภาอากาศ ปู๋จาพระธาตุเกศแก้วจุฬามณีในจั๊นตาวติงสาเตวโลก เป๋นก๋านปู๋จาด้วยความเจื้อกั๋นว่าได้นำเอาเคราะห์เอาสิ่งบ่ดีบ่งามภัยพิบัติต่างๆ ออกจากตั๋วจากต๋นจากบ้านจากเฮือนจากวัดวาอาราม ในตี้อยู่ตี้อาศัยนะ ขึ้นไปล่องลอยไปนอกขอบฟ้าจักรวาล ไหลไปตวยน้ำ ดับไปตวยไฟ ไหลไปตวยน้ำ ล้างเสนียดจังไร หื้อหมดหื้อเสี้ยงหายไป ก็เป๋นธรรมเนียมปฏิบัติประเพณีปู๋จาพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ สืบสานงานประเพณีวัฒนธรรมอันดีงาม ในด้านจิตใจ๋เฮาก็จะอิ่มด้วยบุญกุศล และก็มีความม่วนงันสันเล้า สร้างความสามัคคีในหมู่คณะ วัดวาอารามบ้าน ชาวบ้านชาววัดก็มีความผูกพันสามัคคีกั๋น ตลอดเถิงต่างบ้านต่างแดน นักท่องเที่ยวมาหันก็จะได้มีความฮู้ได้ชมความเลิศ ในประเพณีวัฒนธรรมของล้านนาไทย บรรยากาศในป๋ายฤดูฝนต้นฤดูหนาวของแผ่นดินล้านนา อันเป๋นอารยธรรมอันงดงามยิ่งใหญ่ในแผ่นดินล้านนาไทย วันนี้ก็ว่าจะเอาพระราชธรรมมาเตสนาแถมผูกนึ่ง ซึ่งเป๋นธรรมอานิสงส์ นี่เปงปางประทีปโคมไฟ ฉบับของวัดหนองดอก ร้านพิญโญ ได้มาเตสนาปั๋นฝากปี้น้องต้านผู้ฟังตังหลาย ในเมื่อค่ำยามเย็นในวันนี้ก็จะได้เจิญจวนหมู่ศรัทธาญาติโยม ได้ปู๋จาพระรัตนตรัย แล้วก็ได้สดับฮับฟังเป๋นลำดับสืบต่อนี้ไป ก็ขอน้อมเจิญทุกท่านได้ไหว้พระรัตนตรัยพร้อมกั๋นก่อนเนาะ อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สมเด็จเลยพระคาต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องฝ่ายแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จ้องจ้อง ขอพระข้าอย่าเข็งขาม ขอเตสนาธรรมเตสน์ ปองฮู้แจ้งเจตใจ๋จง ตะวันลงต่ำค่ำไปแล้ว มาลับเหลี่ยมแก้ว เข้ายุคันธร ยอพระนมกร ก้มก่ายเกล้า ขอ ธุเจ้า เตสนาธรรม อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทัง โข ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาปางเมื่อไปเข้าสู่นิพพานเตื้อนั้นก็สำราญในป่าเจตวันอาราม พระก็สั่งสอนยังปัณณะสัตว์สี่หมู่หื้อได้เข้าสู่เนรปาน พระก็ปรารภเซิ่งยังอานิสงส์ก๋านตานหื้อเป๋นเหตุ พระจึงเตสนายังจาตกะอันจื้อว่า อิ ตัมหิ ภันเต เก กัปเป โกนาคมโน สัมพุทโธ อุเตตาตา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย แต่เมินมาล่วงแล้วเสี้ยงจิรกาลนานนัก โสดหลายแล้วกัปโกฏวัสสา ยังมีพระพุทธา สัมมาสัมพุทธเจ้าต๋นนึ่งหากปรากฏ จื้อว่าโกนาคมนะ ได้เกิดมาตรัสฮู้ เป๋นสัพพัญญูพระพุทธเจ้าในภัททกัปนึ่งในเมืองตะสาวัตถีนคร พญาต๋นนึ่งอันเสวยเมืองตี้นั้น จื้อว่าโสกราชาก็มีแล อันว่าพระพุทธเจ้า มีปุตตะปิต๋าต๋นนั้นจื้อว่าสักกะพราหมณ์ ส่วนว่าต๋นมารดานั้น มีจื้อว่าอุตัฏฐา มีอัคคสาวกาต๋นนึ่งจื้อว่าอุตตโรก็มีแล ส่วนอันว่าพระพุทธเจ้าปางนั้นได้ตรัสฮู้ตี้ปื๊นเก๊าไม้เหลือ มีรัศมีตังหกประก๋าน รุ่งเรืองงามมากนัก มีต๋นตั๋วสูงได้ 16 ศอก มีอายุยืนได้ 10,000 ปี๋ก็มีแล เอกาทิวสัง ยังมีในวันนึ่ง มหาเถระเจ้าต๋นมีจื้อว่าอุตตระ เป๋นสาวกะแห่งพระพุทธเจ้าต๋นนั้น ก็ได้เข้านิโรธสมาบัติตี้ในถ้ำสุตตะคูหาคำอันมีตี้ในดอยสิริทัตตาหั้นแล แล้ววันในทิฏฐิตี้มหาเถระเจ้าออกจากนิโรธสมาบัตินั้น เจ้าก็มาร่ำเปิงในใจ๋ว่าดังนี้ มะยัง ในเมื่อกูแลได้ออกนิโรธสมาบัติมานี้ หากมีปุคคละผู้ใดผู้นึ่ง ได้มาหื้อตานแก่ต๋นก็ดีดังอั้น อันว่าอานิสงส์ผละแห่งก๋านตานนั้นก็จักมีมากนัก อันจักบ่มีอันใดเปรียบเตียมได้แล มหาเถระเจ้าร่ำเปิงในใจ๋สันนั้นแล้ว ก็แผ่มัคคายานไปไขว่ ก็หันยังจายผู้นึ่งตุ๊กข์ไร้เข็ญใจ๋ โดยอันหาไม้และลัวมาขายเลี้ยงจีวิต ก็หากมาผากฏเกิดในยานแห่งต๋น โดยเหตุว่าจายตุ๊กตาผู้นี้ปางหลังมาจาติก่อนบ่ได้ละหย่อนตังบุญ ได้หื้อตานรักษาศีลภาวนามาบ่ขาดแล เหตุนั้นเฮาควรไปสังคหะเปิงมีจะแล ปุณณาติวาเส ก๋านรอดวันลูนรุ่งเจ๊า มหาเถรเจ้าก็จำระเนื้อต๋นแล้ว ก็มานุ่งผ้าอันย้อมฝาดถือบาตรเอาแล้ว ก็ออกจากคูหาทำคำ ก็สยองไปโดยลวงอากาศไปสู่ยังเรือนแห่งจายตุ๊กตาผู้นั้นแล้ว ก็ยืนอยู่ตี้จิ่มไก๋ผะตู๋เรือน ตี้นั้นก็มีแล โส อันว่าจายตุ๊กตาเข็ญใจ๋ผู้นั้น กันว่ามันหันมหาเถระเจ้ามือถือบาตรไว้ดังอั้น มันก็มีใจ๋เลื่อมใสศรัทธาจมจื้น ก็นำเอาข้าวและแคบหมูมายื่นยอตาน แล้วก็กล่าวกำอธิษฐานแห่งต๋นว่า ภันเต ข้าแต่เจ้ากู ผะเลนะ โดยผละอานิสงส์อันข้าได้หื้อตานอย่างนี้ ขอจุ่งเป๋นพลวปัจจัย ก้ำจูหื้อตั๋วแห่งข้าหื้อได้เถิงยังทักขิณสาวกะแห่งพระพุทธเจ้าต๋นอันจักมาเกิดไปหน้า อันมีจื้อว่า พระอริยเมตไตรย ถ้าหลับได้ตั๋วแห่งข้ายังไปเถิงมัคคาสาธรรมาเตื้อดังอั้น แม้นว่าได้ต้วนเตียวไปมาในวัฏฏะสงสาร มีประมาณว่าได้แสนโกฏิก็ดีดังอั้น ก็ขอหื้อตั๋วแห่งข้านี้อย่าได้เกิดมาเป๋นคนตกไร้เข็ญใจ๋สักจาติแด่เต๊อะ แม้นว่าต๋นตั๋วแห่งข้าได้มรณะกลับพรากได้ต๋ายเสียจากเมืองคน ก็ขอหื้อบุญกุศลได้ส่งยู้หื้อตั๋วข้าได้เมือเกิดเมืองสวรรค์ และหื้อได้เถิงทักขิณสาวกะแห่งพระอริยเมตไตรยแด่เต๊อะ เถโร อันว่ามหาเถระเจ้า กันว่าฮับเอาข้าวแห่งจายตุ๊กตาผู้นั้นแล้ว ก็จักกระตำภัตตาอนุโมทนาหื้อตานแก่จายผู้นั้น ก็โอกาสเป๋นคาถาว่า อิจฉิตัง ปัตถิตัง ตุมหัง ดังนี้เป๋นเก๊าว่า ดูราอุปาสกะเจ้าเหย ต้านได้หื้อตานแล้วได้ตั้งกำปรารถนาโดยประก๋านสันนี้ดังอั้น อันว่ากำปรารถนาตังมวลฝูงนั้นจุ่งอุดมสมฤทธี จุ่งมีแก่อุปาสกะอุปาสิกาอย่างจุประก๋าน ดังพระจันทร์ในวันเดือนเป็ง คืน 15 ค่ำนั้นเตอ กันว่ามหาเถระเจ้าได้กล่าวภัตตาอนุโมทนา ก็เสด็จคืนเมือสู่ยังตี้อยู่แห่งต๋นก็มีแล กันว่ามหาเถระเจ้าเสด็จมารอดในตี้อยู่แห่งต๋นแล้ว ก็เอาแคบหมูนั้นมาบีบฟั้นเอาน้ำมัน แล้วก็เอามาใส่ผางประทีป ก็จักว่าเอาต๋ามปู๋จาพระพุทธเจ้า เปื้อสังคหะหื้อแก่จายตุ๊กตาผู้นั้นก็มีแล ตะตา ในกาละวันนั้นก็หากเป๋นวันเดือนยี่เป็งขึ้น 15 ค่ำ พร่ำบ่าแจ้งหมดใสมากนัก ตี้นั้นคนตังหลายหนุ่มเฒ่ามีพญาเจ้าเป๋นประธาน ก็หื้อมหาตานมากนัก มีต้นว่าใส่ข้าวปิณฑบาตแก่ภิกขุตังหลาย อันมีพระพุทธเจ้าเป๋นประธานก็มีแล ปอเถิงรอดยามวันค่ำแล้ว คนตังหลายพร้อมด้วยเสนาอามาตย์ และเต๊าพญาก็ปากั๋นมาจุมนุมกั๋นเปื้อปู๋จาพระพุทธเจ้าก็มีแล เถโร อันว่ามหาเถระเจ้าต๋นนั้นก็เอาผางประทีปอันได้น้ำมันจากจายตุ๊กตาผู้นั้นมากระตำก๋านสักการะปู๋จายังพระพุทธเจ้า ต๋นจื้อว่าโกนาคมนะ ก็เปื้อสังคหะแก่จายเข็ญใจ๋ผู้นั้นก็มีแล ตัสมิง ขเณ ในขณะยามนั้น มหาเถระเจ้าพงจักต๋ามประทีปอยู่นั้นดังอั้น ปฐวีกัปปิ อันว่าแผ่นดินนั้นนา ได้ 240,000 โยจนะ ก็ไหวหวั่นไปมาโดยหลวง เพราะสั่นสะท้าน มหาสมุทรก็โน้มเนือก ตี๋ฟองปูนดีอัศจรรย์มากนักก็มีแล โสราจา อันว่าพญาโสกราจาต๋นนั้น กันฮู้ว่าแผ่นดินไหวโดยครั้งดังอั้น ก็มาอัศจรรย์ใจ๋มากนัก ก็ไปน้อมไหว้ถามพระพุทธเจ้าว่า ภันเต ข้าแต่พระพุทธเจ้า ในกาละยามเมื่อหัวค่ำนั้น ผู้ข้าตังหลายได้มาประชุมจุมนุมกั๋น อยู่ปฐวีอันว่าแผ่นดินอันกว้างใหญ่มากนัก สนั่นสั่งป้อยว่าไหวหวั่นไปมา จักเป๋นโดยเหตุอย่างใดอันจา ตี้นั้นพระพุทธเจ้าก็กล่าวว่า มหาราชดูรา มหาราชเจ้า อันว่าแผ่นดินไหวสะท้านไปมานั้น ยังมีจายตุ๊กตาเข็ญใจ๋ผู้นึ่งอยู่ในเมืองตี้นั้น เต้าว่ามีใจ๋เลื่อมใสศรัทธามากนัก มันได้หื้อข้าวก้อนและแคบหมูใส่บาตรเป๋นตานหื้อแก่มหาเถระเจ้า อันเป๋นวงศาแห่งพระตถาคตา ในวันนี้แล อันว่าอุตตราเถรเจ้าต๋นนั้นก็เอาแคบหมูมาบีบฟั้นกั๋น เอาน้ำมันใส่ผางผะตีด แล้วก็เอามาต๋ามสักการะปู๋จาพระตถาคตานั้นแล โดยเตจาพละอานิสงส์มีมากนัก อันได้ต๋ามประทีปปู๋จา เป๋นตานหื้อแก่จายตุ๊กตาผู้นั้น แผ่นดินหลวงจึงไหวไปมา ก็เปื้ออั้นแล ตัง สุตวา กันว่าพญาโศกราชาได้ยินกำพระพุทธเจ้าบอกกล่าวสันนั้น ก็ยอมือไหว้สาถามพระพุทธเจ้าว่า ภันเต ข้าแต่พระพุทธเจ้า อันว่าได้ต๋ามประทีปปู๋จาเป๋นตานนี้ ป้อยว่ามีอานิสงส์มากนัก อันจะลือ ตี้นั้นพระพุทธเจ้าก็กล่าวว่า อามะ เอ ติปาทานัง อันว่าปุคคละหญิงจายฝูงใด ได้ต๋ามประทีปก็ดี ได้ฟันสี่สาย และได้ต๋ามโคมไฟปู๋จาเป๋นตานในวันเดือนยี่เป็งก็ดี ดังอั้น ก็จักมีผละอานิสงส์มากนักบ่อยากจะแล ในเมื่อพญาได้ยินกำพระพุทธเจ้าสันนั้น ก็มีใจ๋จมจื้นยินดี ก็อัญจุลีขับไหว้อำลาคืนไปสู่ตี้อยู่แห่งตน แล้วก็หื้อเสนาอามาตย์ป่าวหื้อคนตังหลายได้ฮู้ว่า ในคืนนี้พญาเจ้าแห่งเฮาจักไปต๋ามประทีปสี่สายโคมไฟ เปื้อปู๋จาพระพุทธเจ้าแลนา ปุคคละผู้ใดอยากได้ต๋ามประทีปสี่สายโคมไฟก่อนพญาสักคนเต๊อะ ว่าสันนั้นแล้ว พญาก็หื้อเสนาและอามาตย์ขุดขุมอันนึ่งกว้างเลิก 8 วา ในตี้คุ้มน้อยแห่งตน แล้วก็หื้อฟันสี่สายอันนึ่งใหญ่เต้าลำตาลใส่ในขุมตี้นั้น แล้วก็หื้อเอาน้ำมันในเล่มในสางตนออกมา หื้อใส่เต๋มขุมนั้น กันว่าบวลมวลแล้วดังอั้น พญาก็กระตำก๋านต๋ามประทีปสี่สายโคมไฟอันนั้น เปื้อปู๋จาพระพุทธเจ้า อันว่าพญาเจ้าได้ต๋ามประทีปสี่สายโคมไฟนั้นแล้ว ตราบว่าจ๋นรุ่งแจ้ง แผ่นดินก็บ่ไหวสักเตื้อแล ตี้นั้นพญาโศกราชาต๋นนั้น ก็มาสังกาใจ๋มากนัก จึงเข้าไปไหว้พระพุทธเจ้าโดยอันถามว่า ภันเต ข้าแต่พระพุทธเจ้า ผู้ข้าได้ต๋ามประทีปสี่สายและโคมไฟปู๋จาพระพุทธเจ้าเสี้ยงคืนนึ่ง ตราบต่อเต้าแจ้งรุ่ง แผ่นดินก็ปอบ่ไหวเฟือนคอน จักเป๋นด้วยเหตุสันใดจา สถานว่าสัพพัญญู พระพุทธเจ้าก็กล่าวว่า ดูรมหาราชา อันว่าน้ำมันตี้มหาราชเอามาต๋าม ปู๋จานั้นแล ข้าแต่พระพุทธเจ้า อันว่าน้ำมันอันนำมาใส่ผางประทีปสี่สายโคมไฟนั้นก็ได้มาแต่ในเล่มในสาง บ่อย่าจะแล ภควา อันว่าพระพุทธเจ้าก็กล่าวว่า ดูรมหาราช ทานัง อันจื้อว่าหื้อตาน นี้อยู่หลายจ๋ำปวก คือหื้อตานมัชฌิมายาม คือลางคนก็ได้วัตถุเข้าของอันใดอันนึ่ง มาโดยบ่จอบกองศีลกองธรรม โดยฮู้นึ่งบ่ฮู้นึ่งแล้ว นำมาตานแถมประก๋านนึ่ง ตานเปื้อหวังโดยกองอันก๊าขาย ลางพ่องก็หวังเปื้อโดยก๋านตอบแตนอย่างใดอย่างนึ่ง ลางพ่องหันเปิ้นตานก็นับได้นับตานตวยเปิ้น อันบ่ฮู้ผิดฮู้ถูกกองศีลธรรม ลางพ่องก็โลภอำเอาของต้านมาตาน ลางพ่องก็ได้เข้าของมาโดยอันต๋นหากฮู้ว่าผิดกองธรรม ก็ยังป้อยว่านำมาตาน อันนี้ว่าตานมัชฌิมายาม คือมืดมัวบ่แจ้งใสนั้นแล ตานแถมประก๋านนึ่ง วัตถุเข้าของใดก็ดี อันต๋นหากได้มาโดยก๋ำลังแห่งต๋น ได้มาโดยอันต๋นหากฮู้ว่าจอบโดยกองศีลกองธรรมแต๊ ต๋นมีใจ๋ศรัทธาแล้วนำมาหื้อตานดังอั้น อันนี้ได้จื้อว่าอุตตมตาน ก็เปื้ออั้นแล เป๋นดังนั้น นั้นน้ำมันมหาราชเอามาต๋ามปู๋จาพระตถาคตะนั้น เตียนจักได้มาบ่จอบโดยกองศีลกองธรรม เหตุดังอั้นแผ่นดินบ่ไหวก็เปื้ออั้นแล ตังสุตวาราจา ตี้นั้นพญาโศกราชา กันได้ฟังกำสอนแห่งพระตถาคตะแล้วดังอั้น ก็หื้อใจ๊หื้อเสนา ไปบอกหื้อจายตุ๊กตะมาหั้นแล กันว่าจายตุ๊กตะมารอดแล้วดังอั้น พญาเจ้าก็ถามซื่อเอาอานิสงส์แห่งก๋านตานผะตีปสี่สายโคมไฟจากจายตุ๊กตะก็มีแล ส่วนอันว่าจายตุ๊กตะผู้นั้นก็กล่าวว่า ข้าแต่มหาราชเจ้า ต้านจักมาขอซื่อเอาส่วนบุญกุศลอันผู้ข้าดังอั้น ข้าจักขอไปถามพระพุทธเจ้าก่อนแล ว่าอั้นแล้วมันก็เข้าไปไหว้พระพุทธเจ้า แล้วถามว่า ภันเต ข้าแต่พระพุทธเจ้า อันว่าอานิสงส์ส่วนบุญอันข้าได้หื้อตานผะตีปสี่สายโคมไฟเป๋นตานนั้น พญาเจ้ามักมาขอซื่อในส่วนบุญอันนั้นกับโดยผู้ข้า ควรจักเยียะสันใดดังฤๅจา ตี้นั้นพระพุทธเจ้าก็กล่าวว่า ดูราจายตุ๊กตะ อันว่าผละแห่งก๋านได้หื้อตานอันใด หากว่าจอบโดยกองธรรมะ อันหากมีอานิสงส์กว้างขวางมากนักแล แม้นว่ามีผู้ใดมาขอซื้อต้าน จุ่งหื้อเขาไปเต๊อะเน่อ ว่าอั้น ตี้นั้นจายตุ๊กตะได้ยินพระพุทธเจ้ากล่าวสันนั้น มันก็แบ่งปั๋นส่วนบุญแห่งต๋นหื้อแก่พญาไปก็มีหั้นแล ตี้นั้นโสกราชาก็มีใจ๋จมจื้นยินดีมากนัก ก็เอาคำหยิบมื่นมาปั๋นหื้อแก่จายตุ๊กตะผู้นั้น แล้วก็หื้อได้ตั้งไว้เป๋นเสนาบดี หื้อเศรษฐฉัตรและญาติสะปริวารมากนักก็มีแล โส ส่วนว่าจายตุ๊กตาผู้นั้น กั๋นว่ามันได้เป๋นเสนาบดี มีสัมปัตติเข้าของเงินคำมากนัก ก็ได้ป๊นจากตุ๊กข์ในโลกสงสาร ได้สุขใจ๋บานค่ำเจ๊า บ่ได้ประมาทลาสา ได้หื้อกิ๋นหื้อตานไปจะใจ๋ ถลาบอายุเสี้ยงแห่งต๋น กั๋นว่าต๋ายไปก็ได้ไปเกิดในจั๊นฟ้า เสวยในทิพย์วิมานคำอันสูงยัง 400 โยจนะกัณณา ปรากฏจื้อว่าโจติกาเตวบุตร มีนางฟ้าได้ 74,000 นาง เป๋นปริวารได้สุขสำราญค่ำเจ๊า ถลาบเสี้ยงระหว่างพระพุทธเจ้าสองต๋น คือว่าพระโกนาคมนะ พระกัสสปะก็มีแล ในเมื่อพระพุทธเจ้าโคตมะแห่งเฮามาเกิดในโลกนี้ โจติกาเตวบุตรต๋นนั้นได้ลงมาเกิดในขกูลพญากากวรรณติสสะ อันมีในลังกาทวีป หากปรากฏจื้อตุทากามณี แล้วยังได้สร้างรัตนเจดีย์ลังกาทวีป รักษาศีลบ่ขาด กั๋นกล้าคลาดจุติต๋าย ก็ได้เมือเกิดในจั๊นฟ้าตุสิดา เสี้ยงจิรกาลนานนักแล้ว ปายหลังก็ได้ลงมาเกิดในเมืองคน ได้ออกบวชลวดได้ทักขิณาสาวกาแห่งพระพุทธเจ้า ต๋นจื้อว่าอริยเมตไตร ในอนาคตะอันจักมาไปหน้าหมื่นจะแล ตังสุตั๋วในกาละนั้นเล่า ส่วนว่าภิกขุเจ้าตังหลาย กั๋นว่าได้ยินพระพุทธเจ้าเตสนาธรรมอันแล้ว ก็มีใจ๋จมจื้นยินดีมากนัก ก็ปากั๋นอัญจุลีขับไหว้พระพุทธเจ้า แล้วถามว่า ภันเต ข้าแต่พระพุทธเจ้า ติปาทานัง อันจื้อว่าได้หื้อประทีปสี่สายโคมไฟ เป๋นตานต๋ามปู๋จาพระพุทธเจ้าในวันขึ้น 15 ค่ำ พร่ำว่าเป๋นวันเดือนยี่เป็ง ก็จักมีผลานิสงส์มากนักดังอั้นจะลือ อัตถะโข ภะคะวา ตี้นั้นพระพุทธเจ้าจักสำแดงยังธรรมอานิสงส์เดือนยี่เป็งหื้อภิกขุตังหลายได้ฟังดังอั้น ก็กล่าวว่า โย จะปิ ติปาทานัง กัตวา สีสา เมตไตย อภิรุวาสตา โหนติ สัตตะนิยามะโน ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย โย ปุคคโล อันว่าปุคคละผู้ใดได้ต๋ามประทีปสี่สายโคมไฟ ได้เป๋นตาน ได้จิบอกไฟดอก บอกไฟเตียนเป๋นตาน ได้ต๋ามเตียนเล่มน้อยเล่มใหญ่เป๋นตาน เปื้อปู๋จาพระพุทธเจ้า ในวันเดือนยี่เป็งดังอั้น โส ปุคคโล อันว่าปุคคละญิงจายตังหลายฝูงนั้นได้เกิดมาในภาวะจาติใดก็ดี เตียนย่อมมีรูปพรรณสัณฐานอันงามเป๋นตี้หุมฮักแก่คนและเตวดาตังหลาย จุเมื่อจะแล จักบ่มีโรคาพยาธิมาบีบเบียน เตียนย่อมมีอายุมั่นยืนยาวมากนักจะแล บ่เต้าแต่นั้น กันว่าเสี้ยงฝั่งอายุแห่งต๋น กันได้จุติต๋ายจากเมืองคน ก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศตาวติงสา ก็มีวันนั้นแลนา ภิกขะเว ดูราภิกขุตังหลาย โย ปุคคโล อันว่าปุคคละผู้ใด ได้เลื่อมใสศรัทธา เถิงกาละเดือนยี่เป็งมารอด ได้แป๋งผะตีบก็ดี ได้แป๋งโกมไฟก็ดี นำไปลอยไหลน้ำนาทีน้อยใหญ่ บวกร่องหนองวังและโบกขรณี เปื้อปู๋จาลอยพระพุทธบาทตี๋นพระพุทธเจ้า อันอยู่ตี้แตบก้าฝั่งน้ำมหานาที นามะมาตานาที อันมีเมืองนาคราชบาดาลดังอั้นก็ดี โส ปุคคโล ปุคคละผู้นั้นกันได้เกิดมาในจาติใดก็ดี จะย่อมได้เกิดเป๋นต๊าวพญาเป๋นใหญ่ในเหนือหน้าแผ่นดิน ย่อมมีองค์ะตั๋วต๋นผิวพรรณวรรณะอันงามเสมอดังพระจันทร์ในวันเดือนเป็งนั้นแล จักมีอานุภาพ เตจาฤทธีมากนักเสมอดังจักรวรรดิต๋นพญาเจ้าภาพทวีปตังสี่ จักมีได้เข จักเป๋นตี้เข่งขามแก่คนตังหลาย จักเป๋นผู้มีผญาปัญญา อันหลวกแหลมมากนัก เนืองนองไปโดยเข้าของสัมปติ จ๊างม้างัวควายข้าใจ๊มากนัก บ่เต้าแต่นั้น กันจุติจากเมืองคนแล้วก็ได้เอาต๋นไปเกิดตี้ผาเสริฐเมืองสวรรค์จั๊นฟ้า เสวยทิพย์ก็มีแล อันนี้ด้วยผลานิสงส์อันได้แป๋งผะตีบโกมไฟ นำไปลอยไหลแม่น้ำ หื้อปู๋จาลอยพระพุทธบาทในวัน 15 ค่ำ พร่ำว่าได้เดือนยี่เป็ง สืบกั๋นมาในกาละเมื่อก่อนวันนั้นแล เตสนาปริโยสเน ได้แล้วธรรมเตสนาแห่งพระพุทธเจ้าดวงประเสริฐนี้ ปัณณสัตว์ตังหลายมวลมาก ลางพ่องก็ได้เถิงธรรมวิเศษประเภทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋นอันได้กระตำมาแต่ก่อนก็มีหั้นแลนา นิฏฐิตัง กิริยาอันกล่าวแก้ไขยังโจติกาเตวบุตร อานิสงส์แห่งก๋านตาน ก๋านตานเดือนยี่เป็ง ผางผะตีบปู๋จาก็บังคมสมเร็จเสด็จ สาธุ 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 วันนี้ก็ได้เอารัสธรรมเตสนา อานิสงส์ผางผะตีบโกมไฟปู๋จาเดือนยี่เป็ง ได้เอามาเตสนาปั๋นฝากปี้น้องต้านคนฟัง ก็เพราะว่าใก้จะเถิงเดือนยี่เป็งเข้ามาเถิงแล้ว เปื้อหื้อได้เป๋นดวงแก้วอันผาเสริฐหื้อเกิดขึ้นกับศรัทธาต้านตังหลาย วันนี้เวลากาละเสียงธรรมวัดสลีโสดา พระอารามหลวง อาตมาภาพ พระครูปัญญาสังฆการ ก็จะได้ร่ำลาปี้น้องต้านคนฟังไปเต้าอี้ก่อน ก้อยปะก้อยปบกั๋นวันต่อไป วันนี้สุขีทีฆาจงมีแก่ต้านคนฟังจุผู้ในคน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง